밤으로 가는 길목, 음악이 전해주는 쉼표 하나, 조율의 시간. 영화 덕분에 다시 사랑받는 노래들이 있습니다. 지미 폰타나가 부른 간소네, 일몬도, 세상 역시 영화 어바웃 타임에 나온 뒤에 더 큰 사랑을 받았는데요. 이 곡은 1965년 운디스코 페를레 스타테라는 이탈리아의 여름 페스티벌에서 초연됐습니다. 카를로페스와 릴리 그레코, 지안니 메치아와 지미 폰타나가 공동으로 곡을 만들고 엔니오 모리코네가 편곡을 했는데요. 지미 폰타나의 대표곡이 된 이 노래는 후에 My World란 제목의 영어 버전으로도 녹음이 됐죠. 영화에서 이 곡은 주인공들의 결혼식 장면에 흐릅니다. 누구도 예상하지 못했던 신부 입장곡으로 흐르기 시작해서 비바람이 불어 모자가 날아가고 드레스 자락이 휘날리고 우산이 뒤집어지는 그 극적인 피로연 장면까지 꽤 오래 흐르죠. 지미 폰타나의 우렁찬 목소리가 이 장면을 더욱 인상 깊게 만들었던 노래 일몬도 가사부터 전해드리죠. 아니요, 오늘 밤 내 사랑, 난 더 이상 당신을 떠올리지 않았습니다. 눈을 떠서 주변을 둘러봤죠. 언제나처럼 세상은 돌아가고 있었습니다. 세상은 돌아갑니다. 끝없는 우주 속에서 새로 태어나는 사랑들과 또 이미 끝난 사랑들과 나 같은 이들이 겪는 기쁨과 고통과 함께, 아 세상이여, 난 이제야 당신을 제대로 봅니다. 당신의 침묵 속에 나는 길을 잃어요. 당신 옆에 나는 아무것도 아니죠. 세상은 단 한순간도 멈춘 적이 없습니다. 낮이 가면 밤은 항상 따라가고 또 하루가 밝아옵니다. 오늘 밤 내 사랑, 난 더 이상 당신을 떠올리지 않았습니다. 눈을 떠서 주변을 둘러봤죠. 언제나처럼 세상이 나를 중심으로 돌아가고 있었습니다. 세상은 돌아갑니다. 끝없는 우주 속에서.
mesure de nos je t'aime, à la mesure de notre chance, aux dimensions de notre amour. "세상은 멈추지 않고 늘 돌아가고 있다." 이런 뜻의 노래가 시간여행을 소재로 한 영화에 쓰였다는 점이 참 인상적이죠. 영화 About Time을 만든 리차드 커티스 감독은 거의 40에서 50년간 이 곡을 자기 작업에 녹이려고 벼르고 있었다는데요. 기다렸던 만큼 멋지게 소화를 한 것 같죠. 지미 폰타나의 노래, 간손의 일몬도 세상, 오늘 조율의 시간에서 소개해드렸습니다.